আগে আমরা ইখানো আইছলাম, আইয়া একটা ভিডিও বানাইয়া আপনাইনতর কাছে আমরা আর্জি রাখছলাম যে আপনারা কিছু পয়সা দিয়া সাহায্য করইন। পেশেন্টর অবস্থা খুব বেশি খারাপ। ও, তান বাবা আছইন সামনে, আইন আপনে। আর বিশেষ করি তান শুকরিয়া, আমরা বরাক কণ্ঠ পরিবার থাকি আমরা তান শুকরিয়া আদায় করি ওটার লাগিয়া। ই কেসটা তাইন আমরার নজরো ফালাইয়া দিছইন। আর তাইন মানে কন্টিনিউ যোগাযোগ করছইন, কুন জাগাত আইতাম, কানো আইতাম, কিলা আইতাম। তে ই শুধু ই বিষয় নায়, আরেক বিষয় অনো ফ্লাডর সময় তাইন আমরার লগে যোগাযোগ করিয়া, আমরা প্রায় জাগাত কালীগঞ্জেদি বেশিরভাগ আছলো, আমরা মানে এটা ফ্লাডর লাগিয়া খানি বাটিছিলাম। তাইন আমরারে ডাকাইয়া ওদিকে আনিয়া পরে আইয়া দেখছি, ইটা তো অতটুকু জল আছিল। বর্তমানে যেন দাঁড়াইল আছে, ইটা তো অতটুকু জল আছিল। ইটাতেই আমরা খানি বাটিয়া গেছি। তো তার লাগি দোয়া করবা সবে, সবে দোয়া করবা। তাইন মোটামুটি সবসময় অ্যাক্টিভ থাকইন মানুষর কাজর লাগিয়া। আর আজকে আমরা ইখানো আইছি, আপনারা যে হাদিয়াটা আমরারে ফাটাইয়া দিছলা, ও হাদিয়াগুন লইয়া আইছি আমরা আজকে তান বাবার কাছে পৌঁছাই দিয়ার। হুন দিলাও, মুস্তাক ভাই। 25,500 টাকা অইছে। জি। আরো টুকটাক যদি উঠে, বেশ উঠি যায় যদি, আবার আপনাইনতর গেছে লইয়া আইমু। জি। আর যদি 400, 500, 1000, 1200 থাকে, 1000 ক্রস করি দিলে দিলাইমু, 1000 ছইলিলে আবার আপনাইনতর গেছে ফাটাই দিলাইমু। 1000র ভিতরে থাকলে অন্য রুগীরে দেওয়া অইবো। আর যদি ওগুন অন্য রুগীরে দেবো, বুঝছইন নি? আগে আমরা দিছি 10,000, তো টোটাল অই গেলো মনে হয় 35,500 টাকা, না? আমরা বরাক কণ্ঠ পরিবারর মানে আপনারা সারারে মিলাইয়া আমরা মনে করি আমরা একটা পরিবার। ও আমরা সারা মিলাইয়া আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকি 35,500 টাকা আমরা দিই। শুক্রিয়া আদায় আপনার গেছে। শুক্রিয়া তো, শুক্রিয়া, বেশ বেশ ভালা পাইছি। শুক্রিয়া আদায় করলাম। মামু কও দুই আন কথা কিচ্ছু। যেগুলো পয়সা দিছে না গুরু। ভিউয়ার্স সকল, আপনারা পয়সা দেওয়া আজকে দেখো এক পরিবার বা একজন রুগীর বহুত সাহায্য অইলো। আর নেক্সট টাইম আমরা ওলা অন্য অন্য ভিডিওর মাঝে পাইমু বা দেখমু, আমরা আরো ওলা বিপদী অকল আছইন বা রুগী অকল আছইন, আমরা সবে থুড়া থুড়া সাহায্য করলে, একজনে দেখলে 2 টাকা 5 টাকা করি দিলেও গাত লাগতো না, কিন্তু একজন বিপদী পরিবার উদ্ধার অই যাইবো গিয়া। তে আমরা চেষ্টা করতাম সব সময় যে একটা বিপদী পরিবার 1 টাকা করি সাহায্য করি দেওয়া যেটা তৌফিক আনমান, আর 1000 টাকা দেওয়াটাও ওটা। গতিকে 1 টাকাও বালা, 5 টাকাও বালা, 2 টাকাও বালা, যার যেলা ওসিয়তে পেরে একটা ফ্যামিলিরে, একটা পরিবাররে, একটা বিপদী মানষরে সাহায্য করতাম। হকলে সাহায্য করলে মানে এই পরিবারটা আগেদি যাইবো গিয়া, আর কেউরর গাত লাগতো না। দশর লাঠি একর বোঝা, আমরার প্রবাদ বাক্য একটা আছে গ্রামের। গতিকে ওটারে নজরো রাখিয়া সবাই আমরা একটু সাহায্য করতাম। আর নেক্সট ভিডিওত আমরারে পাইবা কিবা কারা চলের কেমনে। ব্যাপার অইলো আর একটা জিনিস কইয়ার, মানে বিশেষ করি আমরার ইখানো অয় কিতা, আমরা অনেক সময় অনেক জাগাত যাওয়ার পরে দেখি খালি প্রতিশ্রুতি দিলাইন, প্রতিশ্রুতি দেওয়ার কারণে আমরাও মনে করি ইনো তাইন পয়সা পাইবা বা এরা বড় ধরনর একটা সাহায্য পাইবো, মনে করি অনেক জাগাতে আমরা ঘুরি আই, আমরা সাহায্য করি না। কিন্তু যদি আপনারা মানে যেগুন নেতৃবর্গ যেগুলো আছইন, নেতা অকল, প্রেসিডেন্ট অউক আর মেম্বার অউক, চাহে এমপি অউক, এমএলএ অউক, যেইন অউক, আপনারা যেন যাইন, পয়সা দেইন না, না করি দিয়া আইবা। তখন নায় আমরা চেষ্টা করমু মানুষর গেছ থাকি ভিক্ষা করিয়া খুঁজিয়া অউক এরে দেওয়ার লাগিয়া। আপনারা প্রতিশ্রুতি দিয়া আওয়ার পরে কিতা অয়, এরাও মনে করে যেন আমরা ওখান থাকি বড় একটা পাইমু, তখন এরা আমরার দ্বারস্থ অয় না। তেমন এমন এক সময় দ্বারস্থ অয়, তখন এরার লাগি আমরাও কিছু করতাম পারি না। যার কারণে আপনারা প্রতিশ্রুতি না দিয়া যতটুকু পারইন, 500 টাকা পারইন, 100 টাকা পারইন, 1000 টাকা পারইন, একবারে দিলাইবা। তখন হে বুঝিল বুলে আমার অতটুকু আপনার গেছে পাইল, বাদ বাকিটা আমরা চেষ্টা করমু। আমরা তো, আমরার বরাক কণ্ঠ পরিবার বিরাট বড়, আইজকাইল আমরা বরাক কণ্ঠ পরিবারর সদস্য 4 লাখ, 5 লাখর উপরে। আমরা ওতার আমরা সারা সদস্য মিলিয়া আমরা এটা সাহায্য করতাম পারমু। আর আপনারা মাঝানো প্রতিশ্রুতি দিয়া যদি আমরারে করে ফালাই রাখি দেইন, দেইনতে দিলাইলে বেশ খুশ। আমরা চাই আপনারা সাহায্য করতা, সবসময় আইতা, আপনারা সাহায্য সহযোগিতা করইন, আমরা আপনাইনতর যতটুকু লাগে আপনাইনতর আমরা সহযোগিতা করমু, আপনাইনতর গুণগান গাইমু। আর অযথা মানষরে মানে আশ্বাস দিয়া নষ্ট করবা না, কারণ পরে আমরাও সাহায্য করাতে বঞ্চিত থাকি যাই, আর এরাও সাহায্য পাওয়াতে বঞ্চিত থাকি যায়। আর দোয়া করবা আপনাইনতে সারা আমরা। ইলা প্রতিশ্রুতি থাকে যে আপনে কাগজটা জেরক্স করি দিলাইবা, আমি সিএমর লগে কথা কইমু বা সিএমর কাছে দিমু। এরকম ইলা পরিস্থিতিত মানষরে ফালাইবা না, কারণ মানষে বুঝবো যে সিএমর কাছে কাগজ যারগি নিশ্চয় বড় একটা অ্যামাউন্ট পার, কিন্তু মানুষটা আরও ক্ষতিগ্রস্ত অই যার। গতিকে ইলা কাগজ দিয়া, এরকম কাগজ দিলাইবা আপনে জেরক্স করি, আমি সিএমর লগে কথা কইমু, আপনে দিতাও না, মূলে একটা বাউতাবাজি, আর মানষরে ইলা আশ্বাসও দিবা না। আর ইলা নেতা অকলে কুনু মানষরে আশ্বাস দিবারও কাম নাই, আর তুমি মানে হেল্প করারও দরকারও নাই। দিলে দিলাইবা টনকা করিয়া। দিলে টনকা দিলাইলা, টেকা 5000 দিন, 10,000 দিন, জানলা আপনে আপদ একটা হরাইলিছইন। আর ইলা ভরসা দিয়া আপনে ঠগিয়া এরকম কিছু করার মত আর মানুষ তো আপনার আতে দিছে, বই থাকবো। হয়। পরে লস অয় মানষর। খুব আপনে। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স সকল। আজকে আমরা দেশ বিদেশ থাকি বহুত ভাইয়াইন্তে আমরারে সাহায্য করছে, মনে করো গরিব এক ভাই, মনে করো আমরার ড্রাইভার, মনে করো গিয়া গেছে, অ্যাক্সিডেন্ট অইয়া পাও গেছে গিয়া। কওয়ার লগে লগে আমার বরাক কণ্ঠর ভাইয়াইন্তরে ফোন করছি, ফোন করার লগে লগে আইয়া 10,000 টেকা দিয়া আমরারে নগদ সাহায্য করি গেছইন। আর ফেসবুকো মনে করো পোস্ট করছলা আর সাহায্য করার লাগি, আপনারা 25,500 টেকা আনিয়া দিছইন আরো ভাইয়াইন্তে, 35,500 টেকা টোটাল আনিয়া বরাক কণ্ঠর ভাইয়াইন্তে দিছইন আনিয়া। ফোন মাত্র রে আমি একবার মাত্র ফোন মারলাম আমার খায়রুল ভাইরে, ফোন মারার লগে লগে আমরার ফোনো সাড়া দিয়া আই গেছইন, আইয়া সাহায্য করছইন। অউ আছইন তাইনর বাবা মনে করো, তাইনও দোয়া করবা নমাজ পড়ি আপনাইন্তর লাগিয়া। আর শুক্রিয়া আদায় করি আর আমার বরাক কণ্ঠর ভাইয়াইন্তে যেন আইয়া অতটুক সাহায্য করছইন এই আমরারে। আমরারে যে কুনু সময় বড় ধরনর কুনু সমস্যা অইলে আপনারা ডাক দিবা, আমরা সব সময় আপনাইন্তর খেদমতো, আপনাইন্তর দুয়ারো আমরা হাজির অই যিমু। আমরা যে কুনু জাগাত অউক, ডাকার লগে লগে আমরা সাড়া দিমু। আর আপনারা আমরা সবর লাগি দোয়া করবা, আর খাস করি আমার ই ভাইর লাগি দোয়া করবা, বউত পরিশ্রম করইন। আর তান ছেলে যেইন বর্তমানে হাসপাতাল আছইন, তান লাগিও দোয়া করবা, যাতে তাইন তাড়াতাড়ি সুস্থ অইয়া তান বাবার কাছে আবার ফিরিয়া আইন, তান পরিবারর কাছে আবার ফিরিয়া আইন। আর নমাজ পড়িয়া দোয়া করবা, তাইন যত মানষে পয়সা দিয়া সাহায্য করছো। অউ আছইন তাইনর বাবা। কইন, কইন। ও দোয়া করবা। আপনাইন্তরে সালাম আমার, আপনাইন্তরে আমি দোয়া করমু। আল্লায় আপনাইন্তরে আপদ বিপদ আল্লায় বাঁচাইয়া রাখতা। আর আমার যতটুকু পারো, ততটুকু আমারে সাহায্য করবা। আমি বড় বেকুশ অইছি বা। ও আপনাইন্তর গেছে জি, আরো যদি ভাইয়াইন্তে ফাটাইয়া দেইন পয়সা কড়ি, আরো যে ভাইয়াইন্তে ফাটাইয়া দেইন, তে তাইন্তে আমার উপরে আল্লায় ফাটাইয়া দিবা। আর ওগুলো পাইছি আমি, বউত বেশ পাইছি, আর আপনাইন্তে বউত বেশ ভিতরে পারি। হাজার নিয়ামত আমার। আর আপনাইন্তর লাগি আমি দোয়া করবো, আর যতটুকু পারবা আমার চেষ্টা করবা। জি, সারারে আসসালাম দিলাইন। সালাম আলাইকুম। আসসালামু আলাইকুম।